যারা নমাজ কায়েম করবো, وآتى الزكاة, যাকাতও আদায় করবো, ولم يخش إلا الله, আল্লাহ ছাড়া আর কেউররে ডরাইতো নায়। অখান অইলো আমরার ভিতরে মজবুত অইয়া থাকা লাগবো। আর এখনকুর সময়, এখনকুর সময় ডর অখান ভিতরে থাকা লাগবো, আল্লাহ ছাড়া আর কেউরর ডর ভিতরে অইতো না, আর নাইলে ইমান যাইবো। এখন অইলো আমরার যত চাপ অউক, যত প্রেশার অউক, সবর বাদেও দিলো আল্লাহ ছাড়া আর কেউরর ডর না। আপনার দিলো অখান থাকতো, কেউ কিচ্ছু করতে পারতো না আসলে। কিতাও বা কেউ করিলিবো, যদি আল্লাহ তাআলার হুকুম অয় তে আমার ক্ষতি অইবো, আর যদি আল্লাহ তাআলার হুকুম না অয় তে কেউরর ক্ষমতা নাই আমারে কুনু ক্ষতি করতো। আমরার দিলো অলা মজবুত ইমান থাকা লাগবো। বর্তমান হালতে অলা কইয়া দের, আমরার ইমান অলা মজবুত করা লাগবো এখন। আর নাইলে ডরটা খাইয়া বউত মানষর ইমান যাইবার আশঙ্কা আছে, ইখান আমরা খেয়াল রাখমু। আল্লাহ তাবারাকা ওয়া তাআলা আমরার প্রত্যেক মানুষরে মসজিদর সঠিকভাবে সম্মান করার তৌফিক দান ফরমাউক্কা। আর মসজিদর যে আসল খোরাক নমাজ অকল, আমরারে পুরুষ অকলরে মসজিদো আইয়া জমাতর সহিত আদায় করার তৌফিক দান ফরমাউক্কা। আল্লাহ তাআলা আমরার ইমানরে আরো মজবুত থাকি মজবুত করিয়া দেউক্কা। আমরার বহুত জরুরি জিনিস অকল আছে, নমাজরও বহুত জরুরি মাসাইল অকল আছে। ইটাও আমরার অলা আছে বউত মাসালা অকল, যেটা আমরা খিয়াল দিয়ার না, আর এক সময় থাকি নমাজ পড়িয়া যাইয়ার, হালাকে যদি দেখা অয় তে দেখা যাইবো আমার জিন্দেগির বউত নমাজও মাসলা অইযার, বউত ফরজ আমার থাকি ছুটের, ওয়াজিব ছুটের, বউত সুন্নতে মুআক্কাদা ছুটের। এর কারণে আমরা প্রত্যেক মানষে চেষ্টা করা লাগে যে আমরা নমাজর আমলি মশক করউক্কা। নমাজর আমলি মশক আমরার লাগি জরুরি। নমাজর আমলি মশক মতলব অইলো, আপনে এখানা নমাজ পড়উক্কা, কেউররে দেখাউক্কা যে আমার নমাজো কুনু ভুল আছে নি, আমি অলা নমাজ পড়িয়া যাই। চাহে আমার বয়স বেশি অউক, 60 অউক, 70 অউক, কুনু অসুবিধা নাই, নমাজ মরা পর্যন্ত হিকা লাগে। মরা পর্যন্ত অইলে আমরা নমাজ হিকা লাগে। ই নমাজর আমলি মশক ছাড়া আমরার নমাজ ঠিক অওয়া বউত মুশকিল আছে। আবার যদি ঠিক অয় না, আর অলা আমরা যাইগি তে আমরা বিপদি অইবো। কিয়ামতর দিন সবচেয়ে পয়লা হিসাব অইবো নমাজর। তে আমরা সবে চেষ্টা করমু ইখানরও যে আমরা নমাজর আমলি মশক ইখান করমু, আমরা নজওয়ানে অকলেও করমু, আমরা বয়স্ক মানুষ অকলেও করমু। বউত সময় বউত ভুল ধরা পড়ে, দুনিয়াত ধরা পড়লে সংশোধন করিলিমু, আখেরাতো ভুল ধরা পড়লে আমরা সংশোধনর কুনু লাইন নাই। আল্লাহ তাআলা এর তৌফিক আমরারে দান ফরমাউক্কা। اللهم آمين. وآخر دعوانا أن الحمد لله.